বুদ্ধি চাচা, তুমি যে মাছ এগু নিতায়, চাচিয়ে তো যে চিল্লাইন। তোর চাচিয়ে কিতা চিল্লাইতো? যে মেজাবি মাছ কিতা আবার এগু, কিতা বুঝাইবায়? তখন কিতা কইবায় তুমি? তোর চাচি আমারে বিয়া করছে না, আমি তাইরে বিয়া করছি। বেশ মাতস নি। কুটি মিয়ারে চলাইলে বুঝস নি কিতা অইবো? কিতা অইবো বুঝস নি? বুঝছি। কুটি মিয়ারে যদি চলায়, তোর চাচিরে ধরাইলিমু, আর ইখান হারা জীবন মানুষরে ধরাইছি, তাইরেও ধরাইয়া দিলাইমু। চাচিরে আইকাল ধরাইলিবায়? ও ধরাইলিমু। ওই কিতা? আমার কথা হুনতো নায়, কুটি মিয়ারে চলাইবো, আর ই গলাত ধরাইয়া দিমু তেল ছাড়া। তেলও দিতাম না তাইরে বইরা। আমি কুটি মিয়া। আমার কথা হুনতো না তাই। আজীবন তুমি মানুষরে আইকাল ধরাই না, চাচিরে আইকাল ধরাইলিতায় তুমি। তোর চাচি নি বেয়াদব। ওই কিতা কবা? বেয়াদবরে কিতা করতাম? আমি বেয়াদবরে আরিকাল ধরাই। ইটা অইলো কুটি মিয়ার কাম। আচ্ছা নি। ওই, ওই। চাচি যদি হুনইন, তাইলে তো তোমার ঘরো জাগা নাই। জানো নি কেন? ও কইলাম, ও চলাইস না, কুটি মিয়ারে চলাইস না, কইলাম ও। হ্যাঁ? কইলাম ও, তুই চলাইস না। তোর চাচি আমার না, আমি তোর চাচি। তোর চাচি কিতা রে? ও, ইখান তো বুঝলাম। এরপরও মাঝে মাঝে ঘরো গেলে ওলা থাকো তুমি। চাচির কান্দাত গেলে যে তেল মালিশ করো চাচিরে। দেখা, মাঝে মাঝে দেখি তো, আমি তো যাই। বুঝস না নি, বুঝস না নি, আমি তো কিতা তোমার লগে ইটা করি বুঝস না নি? হ্যাঁ। টেকা তো হকলতা তাইর কান্দাত নি। ও। তাইর কান্দাত নাই নি হকলতা টেকা। তো তুমি না কও চাচিরে উলা এত আইকাল ধরাই দিবা। ইটা তো বুঝস না নি। জারি জুরি না মারলে বেটিন ঠিক থাকে নি, মানুষ হকল সময় থাকতে নি বেটিন। হকলতা ভেঙ্গে কওয়া লাগে। আচ্ছা। বুঝস না কোনটা? বুঝছি রে, ও আচ্ছা, আচ্ছা। তোমার লগে আগেও মাতলো বিপদ, পিছেও মাতলো বিপদ। মাততে গেলে বেটিনদের লগে বুঝিয়া চলা লাগে, হকল সময় গরম অইলে অয় না। টেকা তাইর কান্দাত, বেশি মাতলে পরে পয়সাও দিত না আমারে। মানষে জানে নি তো, মানষরে আমি কইছি নি। ও চাচা, চাচি। বেশি মাতিস না, ও মাত। চাচিয়ে তোমার লগে মাঝে মাঝে ফিনি ফিনি কিতা মাতে বা? ওখানো তোরে কইতাম নি। না, একটু এমনি কই। তুই এক কাম কর, আমারে বিদায় করি দিয়া তুই গছিলা তাইরে। না, ভাই। ঘটনা অইলো, আমরা এই নয়া ফয়সালা একটা নাটক, এগু আমরা মোটামুটি অর্ধেক করিলছি। আর করোনা লকডাউনর কারণে আমরা নাটকটা করতাম পারছি না। নয়া ফয়সালা যে নাটক, আমার ভাতিজা কুটি মিয়া মেইন পার্টো আছইন, সাইড পার্টো আমরা নাটই মিয়া। আশা করছিলাম আমরা নাটকটা এই করোনার আগে করতাম, কিন্তু আমরা পারছি না বিভিন্ন সমস্যার কারণে। এর কারণে আমরা পারছি না। তে আপনারা দোয়া করবা যেলা আমরা নাটকটা সুন্দরভাবে করতাম পারি, আপনারারে বিনোদন দিতাম পারি। আপনারা আমরার চ্যানেলটা সাবস্ক্রাইব করবা, বেশি বেশি করি শেয়ার করবা। আমরা আশা করছি আমরা সব নাটক চেয়ে সবচেয়ে সুন্দর নাটক আমরা নয়া ফয়সালা নাটক। এইনর মাঝে একটা মাছর কাহিনী আছে। আশা করা যায় যারা দর্শক আছইন তারার ভালা লাগবো, সুন্দর লাগবো। আমরা নাটকটা দেখার লাগি আমরা লকডাউন পরে করি আমরা নাটকটা ছাড়মু। আপনারার কাছে অনুরোধ, আমরা নাটকটা দেখবা, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, শেয়ার করবা। আমার ভাতিজা কুটি মিয়া, আমার ভাতিজা কুটি মিয়া কইবা আপনারারে যে নাটকটা কতটুক তাইন সুন্দর করতা পারবা, বাকি গেলা আমার ভাতিজা কুটি মিয়া কইবা। আপনারা নাটক কতটুকু আগাইছইন? আমরা প্রায় 100-র মাঝে আমরা 40 ভাগ শুটিং করিয়া রাখি দিছি, 60 ভাগ বাকি রইছে। আমরা লকডাউন পরে যেহেতু এখন সরকারর নিষেধ, কিছু করা যার না, লকডাউন পরে আমরা তুলার পরে আমরা বাকি গেলা 60 ভাগ করবো। কুটি ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কেমন আছেন ভাই? ভালা আছইন নি আপনে? ইনশাআল্লাহ, আমি ভালা আছি। আপনারা সবাই ভালা আছেন তো? আপনারা তো শুনলাম একটা নাটক কররা, নাটকটা কতটুকু আগাইছে আপনারার? নাটকটা আমরা 40% করে লিছি, আরো 60% রইছে 100%-র মাঝে। আমরা এটা শেষ করিলাম অইলে, মানে হঠাৎ করে ধর, আমাদের সরকারে যেহেতু লকডাউন দিলাইছে, লকডাউনের কারণে আমরা স্থগিত রাখছি, বন্ধ রাখছি। আর নাটক আমরা পরিশ্রম করমু, সব কিছু করমু, আমরা সুন্দর হওয়ার লাগি চেষ্টা করমু। আর আমরারে উৎসাহ দেওয়া লাগবো, যারা দর্শক ভাই যারা দেখবা, তারা আমরারে উৎসাহ দিতে অইবা, সাহস দিতে অইবা, দেখিয়া subscribe, like, comment, share এগুলা করতে অইব। তখন আমরার মনের ভিতরে একটা আনন্দ ঢুকবো বা সাহস ঢুকবো, আমরা আরো মানে করতে আরো আমরার মানে এটা আরো আগ্রহ বাড়বো, সুন্দর করতে পারবো। এই যে 40% আপনারা নাটকর শুটিং করছইন, কতটুকু ভালা লাগের আপনার গেছে নাটকটা? নাটকটা আশা করি আগের যে কয়টা নাটক আমরা করছি, এর থাকি মোটামুটি অনেক সুন্দর, আরো সুন্দর অইব দর্শক ভাই তারা যদি দেখে বা তারা Like, comment, share করে। আপনার নাটকর মাঝে শুনছি মজার একটা কাহিনী আছে, এই কাহিনীটা কিতা এখনো কওয়া যাইবো নি? মজার কাহিনীটা অইলো, এটা অইলো গিয়া একটা মাছের কাহিনী। ইনো তারা যে সময় যা দেখবা, তখন গিয়া বুঝবা। এখন কওয়া যাইতো না দর্শক? এখন কওয়া যাইতো না এটা, কারণ এটা এখনো আইছে না। মানে এটা এখন পর্যন্ত আমরা এটা পরিকল্পনা নিয়ার, মানে আছে, মাছের একটা কাহিনী আছে, খুব সুন্দর কাহিনী। আচ্ছা, আপনার লগে কে থাকবো আতে? আমার লগে থাকবা নাটই। নাটই থাকবা? আপনার বডিগার্ড হিসাবে তাইন থাকবা? বডিগার্ড হিসাবে মানে আমার সহকারী, মানে আমার ইয়ে আর কি, মানে তারে আমার লগে রাখবো। বুঝছি, মানে বুঝছি। আমার সহকারী হিসাবে, মানে আমার বাড়ির দায়িত্বে দিতে মানে লাগে না নি মানুষ একজন, ওরকম আর কি তারে রাখবো লগে। আচ্ছা, আমরা এখন নাটই ভাইর গেছে যাইমু। নাটই ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারা যে নাটকটা কররা, নাটকটা কেমন সুন্দর অইছে? আশা করি এই নাটকটা সবাই ভালা লাগবো। যতটুকু করছইন না, ততটুকু সুন্দর। 100%-এর মধ্যে আমরা 40% করে নিছি নাটকটা, আরো 60% রইছে, কারণ লকডাউনের কারণে সরকার লকডাউন দিছে, শাটডাউন, এটা এর লাগি মনে হয় লকডাউনের কারণে আমরা নাটকটা করতে পারলাম না, এখন আপাতত বন্ধ রাখছি আমরা। কুটি চাচা যেটা কইছইন, আমরা কুটি চাচায় আশা করি এই নাটকটা সবার ভালা লাগবো।